ทางพระบาทสมเด็จพระเจ้าอยู่หัวนะคะ ทรงพระกรุณาโปรดเกล้าพระราชทาน พระบรมราชานุเคราะห์ในการศพ พระราชวัชธรรมสถิต ทองรั่ว ยสินทโร จังหวัดยโสธรค่ะ โดยพระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดพระราชทานพระบรมราชานุเคราะห์ในการศพ พระราชวัชรธรรมสถิต ทองรั่ว ยสินทโร อดีตที่ปรึกษาเจ้าคณะจังหวัดยโสธร ฝ่ายธรรมยุต เจ้าอาวาสวัดสุมังคาราม บ้านด่าน ตำบลสามแยก อำเภอเลิงนกทา ที่ได้ละสังขารมรณภาพด้วยอาการสงบ เมื่อวันที่ 1 พฤษภาคมที่ผ่านมา เมื่อช่วงเวลา 19 นาฬิกา 30 นาที โดยนายชาญชัย สอนศรีวิชัย ผู้ว่าราชการจังหวัดยโสธร ก็ได้เป็นประธานในการประกอบพิธีพระราชทานน้ำหลวงสรงศพ พิธีวางพวงมาลาพระราชทาน และก็พวงมาลาประธาน และก็พิธีธรรมสวดพระอภิธรรม พร้อมด้วยรองผู้ว่าราชการจังหวัดยโสธร คณะหัวหน้าส่วนราชการ ศาล ทหาร ตำรวจ เจ้าหน้าที่หน่วยงานที่เกี่ยวข้อง ตลอดจนศิษยานุศิษย์เข้าร่วมในพิธีนั่นเองค่ะ โดยพระราชวัชธรรมสถิต หรือว่าทองรั่ว ยสินทโร เดิมก็ซื่อนายทองรวย พิมพ์นนท์ เกิดเมื่อวันที่ 6 ตุลาคม 2488 บิดาซื่อว่านายจอม มารดาซื่อว่านางบวยนะคะ อุปสมบทที่วัดสุมังคารามเมื่อวันที่ 6 มีนาคม 2510 เป็นศิษย์อาวุโสรูปสำคัญของหลวงปู่สิงห์ทอง ประภาลโก และก็เป็นพระเถระชั้นผู้ใหญ่ที่มีปฏิปทาน่าเลื่อมใส มีลูกศิษย์ศรัทธาเป็นจำนวนมาก มีความชำนาญในการท่องจำพระปาฏิโมกข์ จึงได้เป็นครูสอนพระปริยัติธรรม และก็แผนกธรรม สำนักศาสนศึกษาวัดสุมังคารามบ้านด่านนั่นเองค่ะ โดยในปี 2557 ก็ได้พระครูสัญญาบัตรเจ้าคณะอำเภอชั้นพิเศษ ในราชทินนาม พระครูสถิตธรรมคุณ เมื่อวันที่ 15 มิถุนายน 2567 ได้รับพระราชทานตั้งสมณศักดิ์เป็นพระราชาคณะราชทินนาม ก็คือพระราชวัชรธรรมสถิตนั่นเองค่ะ โดยได้รับการรักษาอาการอาพาธด้วยโรคต้อกระจก และก็ติดเชื้อที่เท้า โรคเบาหวาน ความดันโลหิตสูง หลอดเลือดสมองตีบ และก็โรคชรา ที่โรงพยาบาลศรีนครินทร์ จังหวัดขอนแก่น เมื่อวันที่ 18 มกราคมที่ผ่านมา โดยพระบาทสมเด็จพระเจ้าอยู่หัวก็ทรงพระกรุณา โปรดเกล้าโปรดกระหม่อม ทรงรับไว้เป็นคนไข้ในพระบรมราชานุเคราะห์ แล้วก็เข้ารับการรักษาพยาบาลอยู่ที่โรงพยาบาลสมเด็จพยุพราชเลิงนกทา และก็โรงพยาบาลอุบลรัตน์ธนบุรี อำเภอเมือง จังหวัดอุบลราชธานี จึงนะคะ จังหวัดยโสธรก็มีการถวายกำลังใจ และก็เข้าเยี่ยมอาการอาพาธ และก็ติดตามอาการอย่างใกล้ชิด จนกระทั่งวันที่ 1 พฤษภาคม 2568 ได้รับแจ้งจากคณะสงฆ์จังหวัดยโสธร ว่าพระราชวัชรธรรมสถิตได้ละสังขารมรณภาพโดยอาการสงบในเวลา 19 นาฬิกา 10 นาที ณ โรงพยาบาลยโสธร อำเภอเมือง จังหวัดยโสธรค่ะ